សូមស្វាគមន៍មកកាន់វីដេអូថ្មីរបស់ខ្ញុំបាទសូមមេត្តាជួយចុច Subscribe ដើម្បីទទួលបានវីដេអូថ្មីៗពី Channel របស់ខ្ញុំបាទជារៀងរាល់ថ្ងៃI'm going to go to the hospital.
Theo bài cho ngồi với nó bây giờ nữa mà không bài cho nhỏ sạch Jatiah ini berapa?